저번에 소개해드렸던 셰프문 기억하시죠? 이번엔 점심 특선으로 다시 찾아왔습니다. 이 구성 좀 보세요. 역시 웨스틴 출신 셰프답게 점심에도 타협이 없네요. 같은 곳 맞나 싶을 정도로 푸짐합니다. 점심 특선은 주문 방식이 좀 달라요. 체크리스트에서 원하는 초밥을 고르면 되는데 가격 보고 깜짝 놀랐어요. 1,000원부터 시작! 따뜻한 미소국에 신선한 샐러드, 여기에 데리야끼 치킨이랑 미니 우동까지 추가했더니 이건 그냥 한상 차림이에요. 퀄리티는 저번에 먹었던 그대로인데 가격은 반의 반이에요. 당연히 접시는 또 싹싹 긁어먹었죠. 수요일에서 토요일 11시 반부터 2시 반 셰프문 점심 특선 놓치지 마세요.